안녕하세요 오늘은 버블티 먹어볼게요 베빈의 바깥 베빈는 제거 베빈에 게다가 이 소스는 두 개의 정보는 빠르게 먹었을 때 먹었을 때 한 번 먹었을 때 골고루 먹었을 때 골고루 먹었을 때 오히려 더 맛없어요 이번엔 골고루 먹었을 때 너무 맛있었어요 골고루 먹었을 때 오도독 ileo 달콤하고 너무 맛있어 잘 어울릴 것 같지만 괜찮아요 말하자마자 치즈가 진짜 잘 어울려있어요 치즈가 너무 잘 어울려요 치즈가 정말 많이 어울렸어요 치즈가 정말 잘 어울렸어요 치즈가 너무 잘 어울려해요 치즈가 너무 잘 어울렸어요 잘먹었습니다